আল্লাহ, আপনে তারারে বালা বদলা নসিব করো। আর তান তানর পাওর তলার ধুলার বরকতে ই মাদ্রাসারে জামেয়া জালালিয়া, আল্লাহ হযরত শাহ জালাল মুজাররদে ইয়ামানি রহমতুল্লাহ জালালি, জালালি ফারো কইন, জালালি, জালালি ফারো, আর জালালউদ্দিন সুয়ুতি আর জালালউদ্দিন মহল্লি দুইজন জমা অইয়া জালালাইন শরীফ, জালালাইন শরীফ। আল্লাহ ই জালালিয়া জামেয়ারে কবুল ফরমাও, শানরে বুলন্দ ফরমাও। এলাকার ভাই অকল আর বুজুর্গ অকল, নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর জমানাত বদরর যুদ্ধ আছিল, উহুদর যুদ্ধ আছিল, খন্দকর যুদ্ধ আছিল, আর হুনাইনর যুদ্ধ আছিল, হুনাইনর যুদ্ধ আছিল, তবুকর যুদ্ধ আছিল, ফতে মক্কার যুদ্ধ আছিল, খয়বরর যুদ্ধ আছিল। সাহাবায়ে কেরাম অতা যুদ্ধ অকলত গেছলা, ইতা জেহাদ অকলো যাওয়া ফরজ আছিল, ফরজ। কুতিবা আলাইকুমুল কিতাল, কুতিবা আলাইকুমুস সিয়াম। রোজার ব্যাপারে যে কুতিবা, জেহাদর ব্যাপারে সেই কুতিবা। কুতিবা আলাইকুমুল কিতাল ওয়া হুয়া কুরহুল লাকুম। জেহাদ তুমার তান উপরে ফরজ করি দেওয়া গেল, এইটা তুমরার মনে মানের না, তুমরার মনে মানের না, এইটা তুমরার লাগি বড় নাপছন্দ। কিন্তু জেহাদ ফরজ আছিল, জেহাদো না যাওয়া কবিরা গুনা আছিল। তবুকর যুদ্ধত তিনজন যাইতা পারিছলা না, এরা বিরাট বিরাট সাহাবী, কাব ইবনে মালিক, মারারাত ইবনুর রবি, হেলাল ইবনু উমাইয়া, যে তিনজনর মজমুয়া অইলো মক্কা। মারারার মিম আর কাবর কাফ আর হেলালর হা, হেলাল ইবনে উমাইয়ার হা আর কাব ইবনে মালিকর কাফ আর মারারা ইবনুর রবির মিম, তিনো নামর পয়লা তিনো হরফরে এখানো করলে অয় মক্কা। অউ তিনোজন যাইতা পারিছলা না। 40 দিন পর্যন্ত কুনু সাহাবী অকলে তারার লগে আলাপ আলোচনা করছইন না, মাতিছইন না। নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে মাতবুল বন্ধ, ইসলামী বাইকেট। 40 দিন বাদে এলান অইছে, বিবিন আলগ করো। আরো 10 দিন অউ অবস্থায় গেছে। 50 দিন বাদে অউ 11 নম্বর পারা সূরায়ে তওবার আয়াত নাজিল অইছে, "وعلى الثلاثة الذين خلفوا حتى إذا ضاقت عليهم الأرض بما رحبت"। অপরাধ কিতা করছইন? তবুকর যুদ্ধত গেছইন না, তবুকর যুদ্ধত গেছইন না। এই অপরাধ আছিল, এই অপরাধর কারণে অত বড় গর্দিশ তান তানর উপরে। হি যুগো অতা জেহাদ অকল আছিল, এই যুগর জেহাদ অইলো মাদ্রাসা অকল পড়ানি আর পড়া। এই যুগর জেহাদ, হি যুগো মুসলমান অকলরে দেখলে কাফির অকল ডরাইতা, ইতায় তলোয়ার দি কাটিলিবা, ছেদাইলিবা, ইতায় মরারে ডরাইন না, মুসলমান অকলে মউতরে ডরাইন না। তারা শহীদ অওয়ারে পানির মতো পছন্দ করে, পানি দুধর মতো পছন্দ করে শহীদ অওয়ারে মুসলমান অকলে। হি যুগো মুসলমান অকলরে বেদিন অকলে ডরাইতা, ই যুগো অস্ত্র শস্ত্ররে হি যুগো ডরাইতা, ই যুগো বেদিন অকলে ডরায় মুসলমান আলিম অকলরে। এই বিভিন্ন ধরনর দল অকল বাহির অইছইন ইসলাম ও মুসলমানরে মিটাইবার লাগি। আগর যুগো আছলা জবরিয়া, কদরিয়া, মুরজিয়া, রওয়াফিজ, খাওয়ারিজ, মুতাজিলা। ইতা উফতার ফাল অকলে হি যুগর উলামায়ে কেরাম হযরত ইমামে আবু হানিফা সাব রহমতুল্লাহ আলাইহি, হযরত ইমামে শাফিঈ রহমতুল্লাহ আলাইহি, হযরত ইমাম মালিক রহমতুল্লাহ আলাইহি, হযরত ইমামে আহমদ ইবনে হাম্বল রহমতুল্লাহ আলাইহি, ইতা বুজুর্গ অকলর লাগি বহুত, বহুত সাতানি সাতাইছইন। ইমাম মালিক রহমতুল্লাহ আলাইহি লাগিও শহীদ করা অইছে, আত উল্টা ভাঙ্গিয়া, উল্টা আত ভাঙ্গিয়া শহীদ করা অইছে হযরত ইমাম মালিক রহমতুল্লাহ আলাইহি লাগি। ইমামে আহমদ ইবনে হাম্বল রহমতুল্লাহ আলাইহি লাগি খলকে কোরআনর মসলাত বেত দেওয়া অইছে। ইয়া আল্লাহ, জেলো রাখা অইছে ইমামে আহমদ ইবনে হাম্বল রহমতুল্লাহ আলাইহি লাগি। ইতা কেউ আপনার দুনিয়াত আরাম পাইছইন না। বেদিন অকলে, জালিম অকলে বহুত সাতানি সাতাইছইন। হযরত ইমামে আবু হানিফা রহমতুল্লাহ আলাইহি জেলো, ফতুল কদিরো লেখা আছে, জেলো তান মউত অইছে, সইদার হালতো, যে বিছনাত থাকতা জেলো, অউ বিছনাত। ফতুল কদিরো লেখা আছে, 10,000 খতম দিছইন কোরআন শরীফর। এখনকুর আলিম উলামার মুসলমানও আপনার রেহাই নাই, তান তান লাগিও। এখনো জালিমর দল অকল আছইন, এই কাদিয়ানির দল আছইন, ইতায় খতমে নবুয়ত মানইন না, ইতায় খতমে নবুয়ত মানইন না। ইতারে দবাইতে অইলে আর খেদাইতে অইলে মাদ্রাসার দরকার, আসমানি ইলমর দরকার। তা অইলে পড়িলা, পড়িয়া পাইলা, "মাসালি ওয়া মাসালুল আম্বিয়া মিন ক্বাবলি কামাসালি কসরিন উহসিনা বুনিয়ানুহু।" পড়ি পড়ি গিয়া খুতিমা বিহাল বুনিয়ান ওয়া খুতিমা বিহার রুসুল। "মা কানা মুহাম্মাদুন আবা আহাদিম মির রিজালিকুম ওয়ালাকিন রাসূলুল্লাহি ওয়া খাতামান নবী।" না পড়লে ইগুলা কেমনে পাওয়া যাইবো? না পড়লে ইগুলা কেমনে শিখা যাইবো?